여러분들 고맙습니다. 정말 뜨거운 땡볕 속에서 이렇게 땀 흘리면서 고생해주셔서 진심으로 감사를 드리고요. 여러분과 함께 에너지를 좀 나누고자 이렇게 왔습니다. 저희도 드리고요. 저희도 안동에서 에너지를 받고 경북을 다 돌아다니고 또 그 교육을 아주 높게 위상에 올려주었습니다. 그래서 여러분들께서 아낌없이 끝까지 관심을 가져주시기 바라겠고요. 임종식 교육감은 교육뿐만 아니라 그리고 지역 경제까지 더불어 함께 살릴 수 있는 그런 교육을 함께 이끌어가고 있습니다. 잠시 후에 오늘 이 자리에 직접 10분 뒤에 도착을 합니다. 근데 도착하시면 교육감님의 목소리를 직접 듣고 교육감님께서 어떤 따뜻한 교육을 앞으로 펼쳐 보일지 한번 들어봐 주시면 되겠습니다. 오시는 동안 여기 계신 분들과 저희 좋은 에너지 한번 나누고자 하는 의미에서 우리 교육감이 마음에 담긴 그 메시지가 담긴 로고송을 시작으로 함께 해보도록 하겠습니다. 우리 교육감의 마음이 담긴 로고송을 한번 시작해 보도록 하는데요. 그래서 우리 운동원분들 피켓 뒤쪽에 두셔도 되고 위에 계신 분들은 들고 계시고 앞에 계신 분들께서는 피켓을 뒤에 바닥에 눕혀 놓으시면 돼요. 뒤에 바닥에 정렬을 일렬로 쭉 해주시면 돼요. 글씨가 다 보이게끔 그 앞에 서주시면 됩니다. 네. 학생 위한 경북교육감 누가 봐도 임종식이야. 임종식 좋아요. 교육감 좋아. 임종식을 믿어줘요. 임종식 교육감 흔들림없이 헤쳐나가는 임종식 교육감이야. 경북교육의 미래를 완성합니다. 임종식 다시 한번 경북교육의 미래를 완성합니다. 큰 박수 부탁드리겠습니다. 이야, 저희는 의미가 함께의 의미입니다. 임종식 경북교육감 임종식 경북교육감 임종식 47년 경험의 힘 검증된 따뜻한 경북교육을 위해 임종식을 꼭 찍어주세요. 바짝바짝바짝. 자, 여러분, 우리 아이들의 슈퍼스타 누굽니까? 임종식! 좋습니다. 네, 숨도 넘길 수 없을 만큼 제가 바로 말을 시키고 있죠. 잘하셨어요. 자, 잠시 후에는요, 이곳에 경상북도 교육감 임종식 교육감이 이곳에 도착을 합니다. 물론 임종식 교육감 후보의 얼굴을 대신해서 운동하시는 운동원들을 응원도 해. 경북교육 사람 중심 임종식 미래 우리 차 조심하세요. 했습니다. 우리 안동에 계신 분들께 인사를 좀 드릴까 하는데요. 뒤에 인사를 드리시는 분들께서 쭉 자리를 함께 해주셨는데요. 저희가 먼저 인사를 좀 드리도록 하겠습니다. 그래서 스피커 사용하시는 분들께서는 조금 협조를 해주시면 좋을 것 같습니다. 우리 권기창 후보님, 네, 스피커 잠시 꺼주시면 저희가 하도록 하겠습니다. 앞서서 오셔서 뒤쪽에 계시는 분들과 먼저 인사를 나누셨습니다. 그리고 자, 이제 오랜 시간 전부터 오늘 이 자리를 찾아주신 경상북도 교육감, 현 교육감 후보를 기다리고 있었습니다. 여러분들께서 그렇게 기다리셨던 따뜻한 마음을 가지고 뒷모습이 아름다운 사람, 바로 여기 있습니다.
임종식 경상북도 교육감이 도착을 했는데요. 잠시 후에 바로 5분대 그분의 목소리를 여러분에게 들려드리겠습니다. 노고심의 마음을 먼저 전해드리고 모셔보도록 하겠습니다. 우리 우성훈 여러분들 피켓 바닥에 놓으시고요. 함께해 주십시오. 전북의 임종식이 더 따뜻한 전북교육을 만들겠습니다. 임종식을 응원하시는 모든 분들 따라해주십시오. 경북 학생 위한 경북교육감 누가 봐도 임종식이야. 임종식 좋아요 일감 좋아 임종식을 믿어줘요. 임종식 경북교사 위한 경북교육 임종식 부모도 안심하는 교육감 흔들림없이 헤쳐나가는 임종식 교육감이야. 임종식 교육을 잘하는 경북교육감 무조건 임종식이야. 사람 중심의 AI 개선한 교육 임종식이 다시 한번 전국교육의 미래를 완성합니다. 변화된 교육감은 임종식 무조건 임종식이야. 경북 학생 위한 경북교육감 누가 봐도 임종식이야. 임종식 좋아요 일감 좋아 임종식을 믿어줘요. 임종식 경북교사 위한 경북교육 임종식 부모도 안심하는 교육감 흔들림없이 헤쳐나가는 임종식 교육감이야. 임종식 AIC를 준비 잘하는 임종식 무조건이야. 임종식 경북 지키고 교육 키우는 튼튼 능력이야. 임종식 더 따뜻한 임종식 경북 지키고 교육 키우는 편한 학교 다시 한번 임종식으로. 임종식 교육을 중심에 AI 개선한 교육 임종식이 다시 한번 전국교육의 미래를 완성합니다. 반짝반짝 소개합니다. 따뜻한 전북교육을 위해 임종식을 꼭 찍어주세요. 임종식 교육감 나왔습니다. 임종식 나왔네요. 존경하는 안동시민 여러분, 경상북도 교육감 후보 현 교육감 임종식 인사 올립니다. 박수! 함성! 저는 지금 안동시 송현동에 살고 있는 안동시민입니다. 10년째 안동시민입니다. 시민 여러분들 반갑습니다. 박수 함성! 교육감이 관할하는 우리 학생 대상은 유치원부터 고등학교까지입니다. 대학교는 교육부에서 직접 관리를 합니다. 따라서 경북교육의 성과는 고등학교 졸업생들에게 달려 있습니다. 2020 고등학교는 대학을 진학하는 일반 고등학교와 취업을 목표로 하는 특성화고등학교 두 가지 종류가 있습니다. 2025학년도 일반 고등학교 4년제 대학 진학률 전국 1등 어디겠습니까? 경북! 정답입니다. 경상북도 우리 학생들이 일반고 학생들이 4년제 대학 진학률 전국 1등을 했습니다. 특성화고등학교는 또 어떤가? 특성화고등학교는 취업을 목표로 하는데
지금 지난해 전국에서 순 취업률 특성화고 최고 지역은 어디겠습니까? 경북! 자와 같이 6년 연속 순 취업률 1등을 우리 경북 학생들이 하고 있습니다. 대단하지요? 박수 함성! 또 학교에 계시는 우리 선생님들 정말 열심히 한 때문입니다. 박수 부탁드리겠습니다. 자, 이렇게 진학률, 취업률 1등 이게 쉬운 게 아닙니다. 파스도 학생들도 열심히 하지만 우리 경북이 1등을 지금 하고 있습니다. 그 이외에도 체육이면 체육, 육상을 우리 고등부가 4년째 1등을 하고 있습니다. 예술이면 예술, 기능이면 기능, 전국 기능경기대회 특수하고 8년 연속 1등을 하고 있습니다. 과학 발명, 여러 분야에서 경북의 학생들이 전국을 선도하고 있습니다. 이렇게 우리 경북의 학생들이 잘하고 이렇게 우리 선생님들이 열심히 하고 있는데 경북교육감 바꿔야 되겠습니까? 계속 가야 되겠습니까? 계속 가자! 경북교육감 만만한 자리가 아닙니다. 학생이 25만이 넘고 교직원이 4만 5천 명이 넘습니다. 학교가 1,500개가 넘습니다. 저 임종식은 영덕에서 교사로 출발했습니다. 그리고 영덕, 포항, 경주, 영천, 대구, 구미, 거기에 안동입니다. 그래서 경북의 동서남부 두루 근무를 하면서 47년 경북 교육 현장에 오로지 매진했습니다. 교육감을 하면서 우리 학생들이 전국 최고의 성적을 낼 수 있도록 노력해 왔습니다. 지금 교육감 나오신 분들 다 훌륭합니다. 훌륭하신 분들 다 나왔지만은 새롭게 교육감의 자리에 앉으면 초보 교육감이 됩니다. 그러나 저는 삼성 교육감이 되어서 바로 앉으면 조금도 흔들림 없이 우리 아이들 흔들리지 않고 그동안 준비해온 성과와 그동안 준비해온 인프라를 중심으로 바로 경북교육을 반석이 올릴 수 있는 후보 중에 최고의 후보자 임종식입니다. 임종식! 교육감도 선수가 있습니다. 삼선을 하게 되면 지금 교육부 장관으로 계시는 최교진 장관님은 구미 정도 되는 세종시의 교육감을 3번 하면서 교육부 장관으로 올라갔습니다. 저하고는 7년 동안 같이 교육감을 협의를 같이 했습니다. 교육부와 저 임종식 소통이 잘 됩니다. 그리고 대한민국 교육감 협의회에 가면 삼성 교육감으로서 발언권이 세집니다. 우리 학생들에 대한 어려운 문제, 우리 교육권에 대한 어려운 문제를 법을 바꿔야 되는데 이 법 개정하는데 제가 잘 아는 이런 우리 교육감님들 협의를 통해서 충분히 의사를 반영해서 법을 개정하고 우리 선생님들이 교육권을 살릴 수 있도록 노력을 하겠습니다. 교육만 잘하는 게 아니라 이제는 능력도 갖춰야 합니다. 다시 한번 박수를 부탁드리겠습니다. 우리가 대체로 제가 동서남북을 다 돌아보니까 아무래도 북부 지역이 좀 어려운 점이 있습니다. 인구 수가 적고 학생 수가 적다 보니까 학생 수 많은 지역을 이렇게 가는 경향이 있더라고요. 그러나 저 임종식은 북부 지역의 학교를 살리는데 많은 노력을 했습니다. 가까운 봉화 같은 경우에는 전국의 최고하는 명문학교가 2개나 있습니다. 한국산림과학고, 한국폐고등학교, 전국에서 학생들이 오고 있습니다. 영주에도 마찬가지입니다. 오래된 영주고등학교가 철도고등학교로 바뀌었습니다. 그러면서 역시 전국에서 오고 있습니다.
원래 첫 졸업생이 나왔는데 16명이 코레일에 들어갔습니다. 그리고 이 학생들이 코레일에 들어가니까 공무원 7급 대우를 받습니다. 특성화고등학교를 살리어서 전국의 학생들이 오는 것이 굉장히 중요합니다. 영주의 서명여고 또한 국제조리고등학교로 바꾸어서 학생들이 전국에서 오고 있습니다. 안동에도 한국생명과학고 지금 아이들 떨어져 나갑니다. 그리고 영문고등학교 예의메디텍으로 바꾸어서 학생들이 충분히 지금 충원됩니다. 지금 안동에도 학생이 부족해서 어려운데 필요한 학교들은 특수화고등학교로 전환해서 전체 일반계 고등학교로 살리고 특수화고등학교 살리는 방향으로 노력을 하겠습니다. 그리고 안동의 북부 지역의 수학체험관 제대로 만들었습니다. 이어서 우리 북부 지역에 아무래도 아이들이 체험할 것이 부족하고 문화공간이 부족해서 지금 영양의 도서관을 지었고 예천의 도서관을 지었습니다. 그리고 안동에는 우리 경북 교육박물관을 지금 준비하고 있습니다. 연구원에 들어가면 입구에 테니스장에 지금 착공을 했습니다. 아마도 올해 말쯤 되면 준공이 될 텐데 낙동강을 기울여 해서 차도 마실 수 있고 아이들이 체험할 수 있는 멋진 공간이 지금 준비되고 있습니다. 기대해 주시겠습니까? 박수와 함성! 3선에 당선이 되면 말씀드린 것처럼 아이들 조금 더 흔들리지 않고 더 따뜻한 경북교육을 완성할 수 있습니다. 제 임종식은 마무리 성공입니다. 이름이 종식입니다. 외쳐볼까요? 시작! 임종식! 지난번 선거 때 코로나가 한창 일 때 제가 코로나 종식을 외쳤습니다. 제 이름을 알리고 코로나 종식을 연문에 담았는데 이번에는 학폭 종식, 도박 종식, 마약 종식, 학교에서 힘들고 나쁘고는 다 종식시키겠습니다. 종식시켜보겠습니다. 임종식! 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 그러면 아마도 많은 후보자들이 4년 후 경북교육감을 준비할 겁니다. 왜냐하면 저는 더 이상 나올 수가 없습니다. 그러니까 4년 동안 많은 사람이 준비하면 적어도 교육감 되려고 4년을 준비해야 됩니다. 갑자기 들어가서 할 수 있는 자리가 아닙니다. 그렇게 4년을 착실하게 준비한 사람 중에 한 사람을 뽑으면 조금 더 흔들림 없이 경북이 발전해 갈 수 있다는 생각을 합니다. 우리나라가 이렇게 발전한 배경은 부정자원도 없는 우리나라 아닙니까? 바로 교육입니다. 교육에 올인했듯이 앞으로의 미래의 우리 경북 또 미래의 우리 대한민국 역시 교육에 달려있고 그 교육을 경북이 승가하고 있습니다. 제가 반드시 여러분들 응원을 받아서 여러분들의 힘을 받아서 47년 경험의 힘, 현장에 답이 있지 않습니까? 경험이 힘입니다. 47년 경험의 힘을 통해서 우리 경북교육, 더 따뜻한 경북교육 완성하겠습니다. 임종식! 네, 후보님, 우리 3선해야 되죠? 네, 그래서 여러분 교육감은 3선이 끝입니다. 4번 하고 싶고 5번도 못해요. 더 아이들을 위해서 하고 싶어도 못해요. 그래서 지난 2번을 8년 동안 했습니다. 마지막에 남아있는 3번째도 다시 할 수 있게끔 여러분들 뽑아주시기 바라면서 여기 계신 모든 분들의 길을 모아서 우리 3선 가자! 길을 붙여서 구호 한번 하도록 하겠습니다. 제가 가자! 3선! 외치면 여러분께서 가자! 3선을 함께 외쳐주시기 바랍니다. 여러분 준비되셨을까요? 자, 그럼 오른손 준비해서 화이팅을 하는 포즈 준비되셨으면 함께 곳곳에 계신 모든 분들 함께 해주시기 바랍니다. 경상북도 교육감 가자! 3선!
영국학생 위한 경치 부모의 신발을 요리라 흔들림 없이 김종식이 다시 한번 영국교육의 미래를 자, 여기서 마무리를 저희가 하도록 하겠습니다. 네, 고맙습니다.